係啊，感謝主，今臨暗，𠊎在這个Jalan Semai个新村裡底，啊，兄弟姊妹看，恁多屋裡間，屋也在靚靚，都係要愛過年了。講到屋呢，都係每隻人需要个。Apalagi自家有家庭个人，自家好過需要屋，自家有細伙，愛分有學書，有學，係無呢？有休息，屋都十分需要。自家無屋啊，生下，知道還知道來，但係呢，因為十分重要，自家世間裡底。但係𠊎講兄弟姊妹知，攏總在世間裡底，都係毋係永久个。因為麼个呢？聖經也講在傳道書第3第1，對於攏總一切在這个天下裡底，在世間裡底，都係有个時節，有个時間。係麼意思呢？有个時間，這屋會老，屋會老來講，該會該屋裡必該必，自家愛翻修理，愛翻整。Berarti來講，在世間裡底个東西呢，都係無永久个。Termasuk自家个人都毋係永久在世間裡底个。有一時，自家tetap離開這个世間；有一時，自家會放忒這个世間裡底。表示麼个呢？自家會轉，自家个人放忒這世間，表示自家會過世，自家个靈都毋會死，記得哦。但係𠊎个聖經講自家知，在約翰福音14第1節樣講到，耶穌講：「若个心毋使愁，毋使驚，毋好擔心，相信上帝，相信𠊎耶穌。」耶穌講啊，因為麼个？接下第二段，14第二段來講，在𠊎天父天堂頂高，恁多位所，恁多屋啊！耶穌講係無來講，𠊎tetap無來講你知。耶穌準備將位所分自家个知，有一時佢來，帶自家轉到天家个有位。Makanya自家愛轉到天家，自家這下在世間裡底，當然自家愛打開心，承認耶穌係自家个上帝，承認耶穌係自家个天父，承認耶穌係自家个救主。日後自家一過世，自家離開這个世間，自家个靈魂分主耶穌帶轉天家去。Makanya佢講，毋使驚，毋使愁，在天父頂高，恁多位所，恁多屋分自家。相信主耶穌，自家得到永久个生命，自家天堂頂有屋，耶穌準備將分自家。𠊎禱告分攏總有聽這福音人，打開心，領接佢，承認佢，若嘴裡承認，若心裡相信，你得到永久个生命。世間你得到永久个快樂，轉去日後轉到天堂，得到永遠永遠个快樂。耶穌基督祝福大家，哈利路亞，阿門。